오늘 점심은 조나상 조나상은 일본의 패밀리 레스토랑 중의 하나인데 애니메이션에도 자주 나오고 하이! 하루 들어가! 웰컴 투 조나상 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 저는... 이거 싸다! 이걸로 가면 되겠다! 하루 쿠폰 있대! 하루 뭐 먹을 거야? 감자튀김이랑... 판케이크? 응! 아 또 주스? 오렌지 주스가 좋아? 응! 저 싫어! 없어! 없어! 이건 딴 거야! 응! 요리쿠밤 무료다! 아빠는 뭐 먹을까? 엄마... 아빠 라이스... 하루 포테토 프라이... 아빠가 먹는 함바그랑... 고항... 밥 뽀빼기... 세금 포함 2824인... 끝! 이제... 키스 메뉴 시키면은... 포피할 수 있는 동전... 코인을 주네요 지금 주면은 하루 바로 하고 싶다 그럴 거니까 밥 다 먹고 나면은 한번 시켜줘야겠네요 응! 어? 하루 물티슈도 알아? 이제는? 물티슈라 그래도? 어? 하루 물티슈도 알아? 이제는? 물티슈라 그래도? 그러면은... 이쁘게 꼭꼭 씹어서... 빨리빨리 잘 먹으면은... 아빠가 가차가차 시켜줄게 한번 시켜줄게 가차가차 한번 시켜줄게 알았어요? 네 코로나는 오쩍 오쌍시다거나 알았어요? 가차가차 한번 시켜줄게 네 주말한 음식이 다 도착했습니다 엄마는 카파오라이즈랑... 그린 카레 아빠는... 맨날 먹는... 그냥... 아무거나 치킨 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 넘버 치킨 넘버 아? 그래? 아웅 코리콜리 맛있어 맛있어 요즘 오쌍 シャクロはママ辛くないやつ食べてたのに辛そうじゃないのに。 マジさん、ママはハネが生まれる前から辛いのが大好きです。 パパに会う前から辛いのが大好きです。 ハンバーグ。 ママのフルーバーが生まれている。 ママのフルーバーの死に挑戦します。 ママのフルーバーが生まれてたのに、または、沢山さんの忘れないの。 ママのフルーバーが生まれていかないのに、 ママが ママのフルーバーが生まれていましても、 クリームカレーが無くなったのに、 맛있어? 맛있어? 카리카리 와 우리 하루 잘 먹는데 맛있어요? 하루 밥 잘 먹으니까 아빠가 가차가차 시켜줄게 팡케이크가 아니라 호떡 같아 뭐라고? 감자탕을 먹었어 감자탕? 다음에 감자탕 먹으러 갔어? 심호흡하고 길이네 감자탕 이거는 감자튀김 맛있어 심호흡하고 먹으러 갔어 좀 더 맛있어 좀 더 길이네 심호흡하고 먹으러 갔어 감자탕 감자탕 심호흡하고 먹으러 갔어 평일에는 그냥 그냥 먹으러 갔어 감자탕 먹으러 갔어? 감자탕 먹으러? 심호흡하고 먹으러 갔어 심호흡하고 먹으러 갔어 뭐라고 해야되나 뭐야? 심호흡하고 먹으러 갔어 심호흡하고 먹으러 갔어 심호흡하고 먹으러 갔어 하루 안하니까 왜? 주깅 하루 주깅 심호흡하고 먹으러 갔어 소흡하고 먹으러 갔어 하루 주문은 안 먹으러 갔어 저녁이 먹으러 갔어 출신 중 일종일에 먹을 거 없는데 심호흡하고 치킨 그리고 고춧가루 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 짜장면 안녕하세요 하루 주먹밥 주먹밥 어떻게 할까요? 한국밥 한국밥 하지만 몇일이 없으면 다 먹을 수 있을까요? 한국밥은 등뼛찜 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 아소비바가 있어요 그것이 제일 먹을까요? 그것도 먹고 싶어요 그런데 첫 번째는 아침에 먹을 수 있을까요? 아니요 아니요 항상 먹을 수 있을까요? 시간이 짧아서 다 먹을 수 있을까요? 맑고리 맑고리 하루에 도전 가짜가짜를 하기 위한 하루에 도전 네 장난하지 말고 아빠가 3일 동안 먹어야지 가짜가짜 시켜줄거에요 알았어요? 하나 둘 셋 옳지 에라이 하루 하루 가미가미 하루 여기에다가 해봐 잠시만, 잠시만요 대박 락첸 카드로 오늘 점심값은 전부 락첸 포인트로 포인트도 전부 무료로 받은 건데 요 근래 한 달 사이에 저희가 받은 포인트가 3만 포인트 3만엔 정도 포인트를 무료로 받았네 이게 보통 한국의 옷? 응 한국에도 옷을 입고 있어요 응 어디에도 볼까요? 헤떼 헤떼 이거 맛있어 이거 뭐 이거 뭐 이거 뭐 한국의 옷이 많이 입고 있어요 네 오세이 아 네 아 빅스핀 빅스핀 이거 타러 이거 타러 그치가 좋아하지 않니? 블랙스핀 이거 이거 네 우와 어 네 이거 뭐 타러 아 아 아 구독과 좋아요 해주세요